بسم الله الرحمن الرحيم. الحمد لله رب العالمين. صلواته وسلامه على الهادي محمد بن عبد الله. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި މިރެއަކީ މާޝާﷲ ވަރަށް އުފާވެރި ރޭ، ވަރަށް ޚާއްޞަ ރޭ. 2016 ވަނަ އަހަރުން ފެށިގެން ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ކުރިއަށް ގެންދާ 29 މިނެޓް މި ސިލްސިލާގެ 50 ވަނަ ޕްރޮގްރާމް ކުރިއަށްދާ ރޭ މިރެއަކީ މާޝާﷲ. އަދި ތަފާތު ގިނަ ޢިލްމުވެރިން ތަފާތު ގިނަ މައުޟޫޢުތަކުގަ މި ސިލްސިލާގަ ތިބޭފުޅުންނާ ވާނީ ބައްދަލުކޮށްފަ. އަދި ތަފާތު ގިނަ ދީނީ އަދި އިޖްތިމާޢީ އެކި އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ވާނީ ދެވިފަ. އަދި މިރެއަކީ އަޅުގަނޑު ކުރިންވެސް ހަމަ ދަންނަވާ ފަދައިން މި ސިލްސިލާގެ 50 ވަނަ ޕްރޮގްރާމް ކުރިއަށްދާ ރޭ. ކޮންމެ ބުދަދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އަދި އަޅުގަނޑާ ކޮންމެ ރޭ ސްޓޫޑިއޯގަ މި ތިއްބެވީ އައްޝައިޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝައިޚް، މި ދިވެހިންނަކީ ވަރަށް އެކުވެރި، ވަރަށް އޯގާތެރި، ވަރަށް ހެޔޮ ރަނގަޅު ބައެއް ގޮތުގަ ދުނިޔެ ވަނީ މަޝްހޫރުވެފަ. ދިވެހިންގެ ތޮބިއްޔަތު އެއްތޯ އެއީ؟ ޚާއްޞަކޮށް މި ދިވެހިރާއްޖެއަށް މި އަންނަ ބޭރުގެ ފަތުރުވެރިންގެ ފަރާތުން އަންނަ ކޮމެންޓްތަކަށް ބަލާފިއްޔާ ދިވެހިންގެ ވަރުގެ ބައެއް ދުނިޔެއިން އެމީހުންނަށް ނުފެންނަ ކަމަށް ވަނީ. ކޮންމެއަކަސް ފާހަގަކޮށްލަންޖެހޭ ނުކުތާއަކީ، އަޅުގަނޑުމެން ދިވެހިން އެންމެ ކުރިންސުރެ ހަމަ ތިބި ހިސާބުގަތޯއޭ މިއަދު މި ތިބީ. އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކީ ސިޔާސީ ވަބާ. އަޅުގަނޑު ބައެއް ސުވާލުތައް ފަހުން ދަންނަވާނަން. ޝައިޚް ކުރިއަށް ވަޑައި. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަލީ ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ރަށްތަކަކީ ބިމުގެ ގޮތުން ދަތި، އާބާދީއަށްވެސް އެކަށީގެން ވާވަރުގެ ޖާގަ ނެތް، ކުދިކުދި ރަށްތަކެއްގަ ކުދިކުދި މުޖްތަމަޢުތަކެއް ދިރިއުޅެމުންދާ ބައެއް ދިވެހިންނަކީ. ކުދިކުދި މުޖްތަމަޢުތަކެއްގަ އަޅުގަނޑުމެން ދިރިއުޅެމުން މިދަނީ. އެއާއެކުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުން ވަރަށް މުހިއްމުވެގެން ދޭ. އެހެން ހުރިހާ ގައުމަކާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ބިމުގެ ދަތިކަން މިހާ ބޮޑުވެފަ، އަދި މިހާ ބޮޑަށް ގުޅި ލާމެހިފައިވާ މުޖްތަމަޢެއްގަ ކޮންމެ މީހަކީ ވެސް ހަމަ އެއް އާއިލާއެއް ފަދައިން ގުޅިފައިވާ މުޖްތަމަޢެއްގަ އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމުވޭ އެބަ އަޅުގަނޑުމެން ހަމަޖެހިގެން ދިރިއުޅުމަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް މި އޮންނަ އެއްބަނޑުއެއްބަފާކަމާ އަޚުވަންތަކަން ދެމެހެއްޓުން. ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ފަސްގަނޑަށް އިސްލާމް ދީން އައުމަށް ފަހުގަ އަޅުގަނޑުމެންނަކީ ޢަޤީދާގެ ގޮތުން އެއްބަނޑުއެއްބަފާ ބައެއް. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން މި ފަސްގަނޑަށް ނިސްބަތްވާތީ، މި މަދު ޖާގަ ކުޑަ ރަށެއްގަ ދިރިއުޅޭތީވެ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުޚުއްވަތްތެރިކަމާ އެކުގަ އަޅުގަނޑުމެން އެ ދިރިއުޅެމުން ދިޔަ ރިވެތި އާދަކާދަތައް ގަދައަޅާ އަދި އިތުރަށް ހިފަހައްޓައިގެން މެނުވީ ފަސޭހަ ދިރިއުޅުމެއް އުޅެވޭނެ ބައެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންގެ މި ހަނދާނުގެ ޞަފުޙާތައް މި އެއްލަމުން ދާ ހިނދުގަ މި ފެނިގެންދަނީ ރާއްޖޭގެ ކައިރި މުސްތަޤްބަލަށް ބަލާ ހިނދުގަ ވެސް ސިޔާސީ ވަރަށް ގިނަ ހަލަބޮލި ދުވަސްތަކެއް އަޅުގަނޑުމެންގެ ހަޔާތުގައި ވެސް ފެނިގެން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އިންތިޚާބުވެފަ ތިބި ބައެއް ރައީސުން އެކި ސަބަބުތަކާ ހުރެ ނަމަވެސް ވެރިކަމުން ދުރުވުމަށް ފަހުގަ މުޖްތަމަޢަށް އަންނަ ލޮޅުމާ ހަލަބޮލިކަމަކީ ކޮންމެ ފަހަރަކުވެސް މުޖްތަމަޢުގެ އިޖްތިމާޢީ ފޭރާން ނެތިކޮށްލާ، މީސްތަކުންގެ މެދުގަ އޮންނަ އެކުވެރިކަމާ އެއްބަނޑުއެއްބަފާކަން ނައްތާލާ، އަޅުގަނޑުމެންނަކީ އެއްބަޔަކު އަނެއްބައެއްގެ ޢަދާވަތްތެރިންކަމަށް ބަދަލުކޮށްލާ ފަދަ ކަންތައްތަކެއް މުޖްތަމަޢަށް ގެނުވާ އެބަ މީގެ ތެރެއިން. އިނގޭތޯ؟ މީގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ހަމަ ކައިރި މާޒީއަށް ބަލާލާ ހިނދުގަ މަގުމަތިން އަޅުގަނޑުމެންނަށް ހިނގަން ދަތިވެގެން ދިޔަ ބައެއް ހިނގާލުންތަކުގެ ގޮވާ ބައެއް ނާރާތައް ބައެއް އަޑުތަކަށް ވިސްނާލާ ހިނދުގަ ފައިސާގެ ގޮވާލުމުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ. ބައެއް ޝޭޚުންނަށް ފާޑުކިޔޭ އަޑުއިވެމުން ދިޔަ. ބައެއް މަހުޖަނުންގެ ގާތަށް ދިވެހިން ސަލާން ޖަހަން ދާން ބޭނުން ނުވާ ވާހަކަ އަޑުއިވެމުން ދިޔަ. ހަމަ އެގޮތަށް މީގެ ކުރީގަ ޑިފެންސް މިނިސްޓަރު ކަމުގަ ނުވަތަ އަދި އެނޫންވެސް ބައެއް މަގާމްތަކުގަ އިސްކޮށް ތިބި ބައެއް ބޭފުޅުންނާ މެދުގަ ވަރަށް ބަދުބަސް ބުނަމުން ދިޔަ އަޑުއިވެމުން ދިޔަ. ހަމަ އެ މިދަންނަވަނީ ކައިރި މުސްތަޤްބަލުގެ ވާހަކަ އިނގޭތޯ. އެ ވާހަކަތައް އަނެއް ކޮޅަށް ފުށުން ޖެހިގެން ދާން ހަމަ މި 24 ގަޑިއިރު ނުވޭ ދެންނެވުން ވެސް ގޯސް. އެހާ ވެސް ގޯހެއް ނުވާނެ އިނގޭތޯ. އެހާ ވެސް އަވަހަށް އަޅުގަނޑުމެންގެ ހާލަތު ބަދަލުވެގެން ގޮސް، މީގެ ތެރެއިން ހަމަ ކޮންމެ ފަރާތަކީ ވެސް އަނެއް ކޮޅަށް ތިބި ފުށް ނޫން އަނެއް ފުށަށް ބަދަލުވެގެން ދިޔަ ބަޔަކަށް ވެގެން މިދަނީ. މީގަ ހަމަ ސިޔާސީ ވަބާއެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ކުރިމަތީ ހަމަ އޮތީ 2018. 2018 އަކީ އަނެއްކާވެސް މިފަދަ ތަފާތު ކޮންމެސް ވަރެއްގެ ލޮޅުމެއް އެހެންތޯ މުޖުތަމަޢަށް އަންނާނެ ދުވަސްކޮޅަކަށް ވާނެ ދެއްތޯ؟ އެހެންވީމަ މިކަންކަމުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިނގޭތޯ އަޅުގަނޑުމެން ދީނީ ގޮތުން ވެސް، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގޮތުން ވެސް، އަޅުގަނޑުމެންގެ އެއްބަނޑުއެއްބަފާކަމާ، އަޚުވަންތަކަމާ، އާއިލީ ގުޅުމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ވިސްނުންތަކެއް އެބަ ޖެހޭ ގެންގުޅެން އިނގޭތޯ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް މި ކުޑަކުޑަ ރަށްތަކުގަ ދިރިއުޅުމަކީ ދަތިކަމަކަށް ވެގެން ދާނެ. އެކަން އަޅުގަނޑުމެންނަށް މިވަނީ ތަޖުރިބާ ކުރެވި ފެނިފަ އިނގޭތޯ. އެއީ މި މައުޟޫޢަކީ އަސްލު ހަގީގަތު. ސިޔާސީ ވަބާ މިއަދު އަޅުގަނޑުމެންގެ ގޯތި ގެދޮރުގެ އެންމެ އެތެރެއަށް ވަދެގެން އައިސް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ކާމޭޒުތަކަށް ގޭތެރޭގެ ފެންޑާތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މޫނު ކެނޑި ވާހަކަ ނުދައްކާ ހިސާބަށް މި ސިޔާސީ ރޯގާ ފެތުރިގެން ހިނގައްޖެ. ޝޭޚް އަބްދުއްސަލާމް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ދެންމެގަ ޝޭޚް އިޝާރާތް ކުރެއްވި ފަދައިން ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް މިއޮތީ ސިޔާސީ ގޮތުން މި ޖެހުނު ހާލުގެ ސަބަބުން ވަބާއެއް ގޮތުގަ ދުރުގަ ހުރެގެން ރީއްޗަށް މަންޒަރު ބަލާލީމަ، މި ވާނުވާއެއް އިންސާފުވެރި ލޮލަކުން ދެކިލީމަ އެނގޭނީ މި ވަބާގަ ދިވެހިން ޖެހިފަވާ މިންވަރު. އަދި ދިވެހިންނަށް އޭގެ ސަބަބުން ކޮށްފަވާ އަސަރުގެ ބޮޑުކަން. ދެންމެގަ ޝޭޚް އިޝާރާތް ކުރެއްވި ގޮތަށް، ދިވެހިންނަކީ މިސާލަކަށް ރަށަކަށް ބަލާލާފިއްޔާ، މީހަކު ކުރަންޖެހޭ މަސައްކަތެއް، އެއީ މިސާލަކަށް ރަށުގެ ވިޔަފާރިވެރިއެއް ކަމަށް ވެސް، މުއްސަނދި މީހެއް ކަމުގަ ވެސް، އޭނަގެ މަސައްކަތުގަ ރަށުގެ ރައްޔިތުން އުޅޭނެ އަމަލީ ގޮތުން. އުޅޭއިރު އޭގެ ބަދަލުގަ ދެން އޭނަގެ ފަރާތުން އެތައް ޚިދުމަތްތަކެއް ރައްޔިތުންނަށް ލިބެމުން ދާނެ. މިސާލަކަށް ދޯންޏެއް ގެންގުޅޭ މީހަކު. އެ ދޯނި އެހެލަން ރަށުގެ ރައްޔިތުން އެއްވާނެ. ބާލަން ރައްޔިތުން އެއްވާނެ. އެ ދޯނި ދަތުރު ކުރާ ކަމަށް ވަންޏާ އޭގެން ރައްޔިތުންނަށް ހިލޭ ދަތުރުކޮށް ވެސް ހެދޭ. މިސާލަކަށް ކައިރި ރަށްރަށަށް ދާ ދިޔުމުގަ. އެހެންމާ ދޯނި ފުރެންދެން މީހުން އަރުވާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ގޭގަ ކައްކަންޏާ ހުރިހާ އެންމެން ގޮސް ކައްކަދޭނެ. އެއާ އެކުގަ ހަމަ އެންމެންނަށް ކާން ލިބޭނެ ރަށުގަ. މިހެން އުޅެމުން އައި ބައެއް ދިވެހިންނަކީ. އަޅުގަނޑު އަބަދުވެސް މި ދައްކަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައިބައިވުން އުފެދެމުން ދާ ވާހަކަ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭ ބައިބައިވުން ހަގީގީ ސިފައެއްގަ އައިސްފަވަނީ މި ސިޔާސީ ވަބާގެ ސަބަބުން ނޫންތޯއޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އިހަށްދުވަހާ ޖެހެންދެން މި ގުޅުންތައް މިގޮތުގަ ދެމި ތިބުމަށް ފަހުގައޭ މިއަދު އަޅުގަނޑުމެން މި ހަލާކުގެ ތެރޭ ގޮސްގެން މިއުޅެނީ. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންނަށް ނުރަނގަޅު ވިސްނުންތަކެއް އައިސްގެން. މި ވާގޮތަކީ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށްވެސް، ކޮންމެ ދިވެއްސަކަށްވެސް މި ވިސްނެނީ އަޅުގަނޑުމެން ޖެހޭނެ ސިޔާސީ ގޮތުން ކޮންމެވެސް އެއް ޤަބީލާއެއްގަ އުޅެން. އިނގޭތޯ؟ ޢަރަބިންގެ ތެރޭގަ އޭރުގަ މި އޮންނަނީ ޤަބީލާ މަތިފުށުގެ ކަންތައްގަނޑު، އާއިލީ މަތިފުށުގެ ކަންތައްގަނޑު. އޭގެ ތެރެއިން ކޮންމެ ބަޔަކުވެސް ހަނގުރާމަކޮށް ވާދަ ކުރަމުން ދަނީ އެ ބައެއްގެ ޤަބީލާ ކުރިއެރުވުމަށް. މިއަދު އަޅުގަނޑުމެންނަށް މިވާ ގޮތަކީ، އަޅުގަނޑުމެން ޤަބީލާތަކެއް އަމިއްލައަށް ހަދާގަތީ. ހަދާގެން އެ ފިކުރަކަށް ނުވަތަ އެމީހުންގެ ތާއީދު ކުރާ ގޮތަކަށް ނަޞްރު ދޭން ވެގެން، ދެން ވަރިހަމަ މަންމަ ކަމަށް ވިޔަސް، ދެން ވަރިހަމަ ބައްޕަ ކަމުގަ ވިޔަސް، އަނބިމީހާ ވިޔަސް، ދަރިފުޅު ކަމުގަ ވިޔަސް، އެއްބަނޑު ތިމާގެ މީހާ ކަމުގަ ވިޔަސް، އެއީ އޭނަގެ ޢަދާވާތްތެރިއެއްކަމުގަ ހަދާފަ މި ނިކުންނަނީ ނަޞްރު ދޭން. އާދެ. އެހެންވެ އަޅުގަނޑު ދަންނަވަނީ އަސްލު މި ވާހަކަ ދެކެވޭ އިރުގަ، މިކަހަލަ މައުޟޫގަ ވާހަކަ ދެކެވޭ އިރު އަޅުގަނޑު މި ދަންނަވަނީ، އެ ޒަމާނުގަ، ޖާހިލިއްޔަ ޒަމާނު ޤަބީލާތަކަށް ނަޞްރު ދިން މީހުންގެ ހެޔޮކަން ބޮޑޭ މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން މި ފިކުރުގަ ޖެހިގެން އުޅޭ މީހުންނަށްވުރެ. އެމީހުން އެދުވަހުގަ އެމީހުންގެ ލޭ ހިނގާ، އެމީހުންގެ އުފަންވި މަންމަޔާ ބައްޕަޔާ މި ދަރިފަސްކޮޅަށް ނަޞްރު ދޭން ވެގެން ނިކުތީ. އެ ޤަބީލާތަކަށް ނަޞްރު ދެމުން ދިޔައީ. މިއަދު އަޅުގަނޑުމެން ލޭގެ ގުޅުން ކަނޑާލާފަ، އަޅުގަނޑުމެންނާ ލޭގެ އެއްވެސް ގުޅުމެއް ނެތް، އަޅުގަނޑުމެން ހަމައެކަނި ސަޕޯޓު ކުރާ ފިކުރެއްގެ އަހުލުވެރިއެއްވީމަ އޭނަ ނަޞްރު ދޭން ވެގެން އަޅުގަނޑުމެން ގާތްތިމާގެ މީހުންނާ ގުޅުން ކަނޑާލާފަ، އެއްބަނޑު ތިމާކަން ކަނޑާލާފަ، އަނބިމީހާ ވަރިކޮށްލާ، ފިރިމީހާ ކައިރިން ވަރިވެފަ، މި ހާލެއްގަ މިވަނީ. އެހެމަ ހަގީގަތުގަ ސާފު ނަޒަރަކުން ވިސްނަވާލައްވާ، ގާތްގަނޑަކަށް މިދިޔަ 10 ވަރަކަށް އަހަރުގެ މުއްދަތަށް ބަލާލުމަށްފަހު އަޅުގަނޑުމެން ނިންމާ އިނގޭތޯ، އަޅުގަނޑުމެންނަށް މިވަނީ ސިޔާސީ ގޮތުން ވަރަށް ބޮޑު ވަބާވެރިކަމެއް، މުޞީބާތެއް އައިސް ޖެހިފައި. ވަކި މީހެއްގެ ފަހަތުގަ އެނބުރި ލޯމަރާލައިގެން ވަކި މީހަކަށް. ދެން އެ ވަރިހަމަ އެއީ ހަމަ ކޮންމެ ފަދަ ގުޅުމެއް ދުރުކޮށްފަ ނަމަވެސް، ކިތަންމެ ބޮޑު ކަމެއް ޤުރުބާންކޮށްފަ ކަމުގަ ވިޔަސް ވެސް، ނަމާދު އަޅާފަވީ ކަމުގަ ވީ ނަމަވެސް، ވަކި ފިކުރެއްގެ ފަހަތުން، ވަކި މީހެއްގެ ފަހަތުން އެނބުރެމުން ދާން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިއަދު މިވަނީ ދަސްވެފަ. އިނގޭތޯ؟ މީ ހަމަ ސިޔާސީ ވަބާއެއް ބުނުން ނޫން އިތުރު ކަމެއް ނެތް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ދިޔަ މާޒީ އަނެއްކާ އިއާދަ ކުރަން އަޅުގަނޑުމެން އެބަޖެހޭ އެއާ އެއްކިބާވެ ދުރުހެލިވާން. އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަން ދުނިޔޭގެ ޣައިރު މުސްލިމުންގެ ތެރޭގަ ހުރި ސިޔާސީ ގޮތުން ވެސް ފެއިލްވެފަ ހުރި ނިޒާމްތައް އަޅުގަނޑުމެންގެ ތެރެއަށް، މުސްލިމުންގެ ތެރެއަށް ގެނެސް އަޅުގަނޑުމެން އޭތި ފައްތަން އުޅޭއިރުގަ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަކަށް، އަޅުގަނޑުމެންގެ މި ރަށްތަކަށް އެކަންކަމެއް ނުހިނގާނެ. އެ އަޅުގަނޑުމެންނާ ގުޅޭ ކަންކަމެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ދެންމެގަ ޝޭޚް ސަނާ މި އިޝާރާތް ކުރި ފަދައިން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މީހަކު ކައިވެނި ކުރާ ނަމަ، އެ އެންމެންނަކީ ވެސް ކައިވެނި ދަޢުވަތު ދީފާ މީހަކު. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މީހަކު ދޯންޏެއް ބާލާ ނަމަ، އެ ދޯނި ބޭލުމުގެ އެއްކޮޅުގަ ހިފާދޭނެ މުޖްތަމަޢުގެ އެންމެން އިނގޭތޯ. މިއަދު އެކަމް ކިހިނެއްތޯ ވަނީ؟ ވަކި ކުލަޔަކަށް، ވަކި ފިކުރަކަށް ތަބާވީމަ، ދެން އޭނަގެ ދީނާ، އޭނަގެ ޢަޤީދާއަކީ ވެސް އެ ކުލަ، އެ ފިކުރު ކަމުގަ ވެގެން މިދަނީ. އެހިސާބުން ފަށައިގެން އިސްލާމީ ވަންތަ، އިސްލާމީ އަޚުވަންތަކަން ވެސް އަޅުގަނޑުމެންގެ ކިބާގަ ނެތޭ ދެންނެވުން ހަމަ ދޮގަކަށް ނޫން. ދީނީ ގޮތުން ކިޔާ ހިސާބަކަށް މިސާލަކަށް ޝޭޚް ތި ވިދާޅުވި ގޮތަށް ވާހަކަ ހަމަ ހުރިހާ ކަމެއް އޭނަ މި ބަރޯސާ ވަނީ އޭނަގެ ކުލަޔަށް. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ ދީނީ ގޮތުން އެމީހުންގެ އަސްލުގަ ކިހާ ހިސާބަކަށްތޯ އެ ގޮސް އެތިބީ؟ މީގަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ އަޅުގަނޑުމެން ތަބާވާން ޖެހޭނެ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އަޅުގަނޑުމެން ލޯމަރާލައިގެން ތަބާވާން ޖެހޭ އިތުރު އެއްވެސް ފަރާތެއް ނެތް އެ ނޫން ފަރާތެއް. އަދި ހަމައެއާއެކު އިނގޭތޯ މި ފިތުނަތަކުގެ ވާހަކަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން ފަހު ޒަމާނުގަ އަންނާނެ ފިތުނަތަކުގެ ވާހަކަ ޙަދީޘް ކުރައްވަމުން ބަޔާން ކުރަނީ، بادروا بالأعمال فتنا كقطع الليل المظلم. ބޮޑު ފިތުނައެއް، ރޭގަނޑުގެ އަނދިރިކަން ފަދަ ވަރުގަދަ ފިތުނައެއް އައިސް ޖެހުމުގެ ކުރީގަ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރަން. ދެން އެ ފިތުނަ ބަޔާންކޮށްދެއްވަނީ، يصبح الرجل مؤمنا ويمسي كافرا. މީހަކު ހެނދުނު ފަތިސް ކުރަނީ މުއުމިނެއްގެ ގޮތުގައި، އެކަމަށް އޭނަ އިރާކޮޅާ ހަމަޔަށް ދާއިރު އޭނަ ހުންނަނީ ކާފަރެއްގެ ގޮތުގައި. މީހަކު ރޭ ކުރަނީ މުސްލިމެއްގެ ގޮތުގައި، އޭނަ ފަތިސްވާން ވަރަށް ހުންނަނީ އޭނަ ކާފަރެއްގެ ގޮތުގައި. يبيع دينه بعرض من الدنيا. އޭނަގެ ދީން އޭނަ ދުނިޔެވީ ކަމަކަށްޓަކާ ވިއްކާލޭ. މީ ފަހު ޒަމާނުގަ ހިނގާނެ ކަންތައްތައް އިނގޭތޯ. އޭނަ މުސްލިމެއްގެ ގޮތުގަ ހުރެ ކާފަރަކަށް ބަދަލުވާން 24 ގަޑިއިރަށްވުރެސް މަދު ވަގުތުކޮޅެއް ހޭދަވާނެ ވާހަކަ. އަޅުގަނޑުމެންގެ ދެންމެ އަބްސަލާމް މިތާގަ މި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އަމިއްލަ މި ހުރިހާ ކަމަކުން އެއްކިބާވެ ހުރެ ސަލާމަތް ބުއްދިން ވިސްނާލައިފިނަމަ އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ އެއް ކުލައެއްގަ ހުންނަ މީހާ އަނެއް ކުލައަށް ބަދަލުވެގެން ދާތަން. ފަތިހުގެ ރަން ރީނދޫ ކުލައެއް ހުންނަ މީހާ އިރު އޮއްސެމުން ދާއިރުގަ އަންނަ އެ ދަޅަޔާ އެއްކޮށް، ދަޅަމަތީގަ ބަދަލުވާ އެހެން ކުލަތަކާ އެއްކޮށް އެމީހާ މިހުންނަނީ ކުލަ ބަދަލުވެގެން ގޮސް އިނގޭތޯ. މިތާގަ އަޅުގަނޑުމެން މި އިޝާރާތް ކުރަނީ ކޮން ކަމަކަށްކަން ކުޑަކުދިންނާ ބޮޑެތި މީހުން ވެސް މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެނގިގެން ދޭ އެބަ. އަދި މީގަ މި ތިމަންނަމެންގެ ފިކުރު ނުގުޑާނޭ، ތިމަންނަމެން ވަކި ކޮޅަކަށް ނޫނީ ނުތިބޭނަމޭ ބުނާ ކޮންމެ މީހެއްގެ ވެސް ފަހަތުގަ ވަނީ ހަގީގަތުގަ މުޅިން އެހެން މަޤްޞަދުތަކެއް އިނގޭތޯ. މީގެ މަތީ ފަގުޑީގަ ވިސްނާ ފިކުރު ކުރާ މީހަކަށް މި ކަންކަން ހިނގާގޮތް ބަލައިފިނަމަ، ބޭރުފުށަށް ފަރުދާއިން އަނެއް ފަރާތަށް މި ފެންނަ މަންޒަރާ އެތެރޭގަ ހިނގާ ކަންތައްތައް މުޅިން ތަފާތު. އެހެންވީމަ މިދަންނަވަނީ އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ޢަޤީދާއަށް، އަޅުގަނޑުމެންގެ ދީން ދޫކޮށްފަ، އަޅުގަނޑުމެންގެ އެއްބަނޑުއެއްބަފާކަމާ، ޢާއިލީ ގުޅުމާ ދޫކޮށްފަ، އަޅުގަނޑުމެން ނުކުންނަ ހިނދުގަ ހަގީގަތުވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ނުބައި ރޯގާއެއް ޖެހި އެ ފިތުނާގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ފަސާދަވަމުން މިދަނީ. ޝޭޚް ތި ވިދާޅުވާ މިސާލަކަށް ވަކި ބަޔަކު މިސާލަކަށް ތި ހެނދުނުވާއިރުގަ ވަކި ކުލައެއް، ހަވީރުވާއިރު ވަކި ކުލައެއް. ހަމަ އެ މީހަކާ އެއްކޮށް ހަމަ އެ ވަކި ކްރައުޑެއް ވެސް ހަމަ އެބަ ދެޔޭ އިނގޭތޯ އޭނަގެ ފަހަތުން. އޭނަގެ ފަހަތުން ހަމަ ދާ ކްރައުޑެއް އެބަ އޮވޭ. ހަމަ ކޮންމެ އެއްޗެއް މިއަދު ކިޔަސް ހަމަ އެޔަށް އޯކޭ. އަނެއްކާ މާދަމާ އެއާ އިދިކޮޅަށް ހަމަ އެ އިއްޔެ ދެއްކި ވާހަކައާ އިދިކޮޅަށް ވާހަކަ ދެއްކިޔަސް ހަމަ އެވެސް އޯކޭ. ކިހިނެއްތޯ ވެފަ މި ތިބެނީ އަޅުގަނޑުމެންނަށް؟ ހަގީގަތުގަ އިނގޭތޯ ބައެއް މީހުންގެ ހަރަކާތްތަކާ ބައެއް މީހުންގެ ވިސްނުމުން ހީވާ ގޮތަކީ މި ދިވެހިރާއްޖެއަކީ މީ ދެން މި ދެތިން ހަތަރު މީހެއްގެ ވާރުތަ މުދަލެއް. އެމީހުންގެ މައިންބަފައިން އެމީހުން ހަވާލުކޮށް ނޫނީ އެމީހުން އަމިއްލައަށް ހޯދައިގަނެގެން އުޅޭ. ދެން މި މީހުން މި ރާއްޖޭގެ ހުރިހާ ކަމެއް ގޮތްކިޔަން ޖެހެނީ، ހުރިހާ ކަމެއް ހިންގަން ވެސް ޖެހެނީ. އެމީހުން އެފަހަރަކު ފެނުނު ގޮތަކަށް ގޮތްކިޔަމުން ދާންވީ، ރައްޔިތުން އެމީހުން ފަހަތުން އާހުން ކިޔަމުން ނުވަތަ އާމީން ކިޔަމުން ދާންވީ. މީ އިނގޭތޯ މި މީހުންގެ ވިސްނުން ހުރި ގޮތަކީ. އެގޮތަށް ބަޔަކު ތަބާކޮށްފަވެސް މި އޮންނަނީ. އެހެންވީމަ ދެތިން ހަތަރު މީހަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުޅެނީ ދުވާލާ ގޮތަކަށް އެމީހުން އެނބުރެމުން ދަނީ، އޭގެ ފަހަތުގަ ޖެހިގެން ރައްޔިތުން މިހާރު ހަލާކުވަމުން މިދަނީ. މީ އަސްލު އަޅުގަނޑުމެންގެ ތައުޙީދު، އަޅުގަނޑުމެންގެ ޢަޤީދާ ހަރުދަނާ ނޫންކަމުގެ ހެއްކެއް. އަލި އިނގޭތޯ ވިސްނަވާ. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ މުއުމިނުން. އަޅުގަނޑުމެންނަކީ ގޮތެއް ފޮތެއް ނެތް ބައެއް ނޫން. އަޅުގަނޑުމެންނަކީ އީމާންކަމުގަ ނުގުޑާ ފަދަ ޢަޒުމެއް، ކަނޑި ބަޑީ ކުރިމަތީގަސް ނުގުޑާނެ މި އީމާންކަމެއް. މި ޢަޤީދާއެއް. އެ ޢަޤީދާގެ މަތީ އަޅުގަނޑުމެން ތިބެން މި ޖެހެނީ. އެހެންވީމަ ދެންމެގެ ޝޭޚު އެ އިޝާރާތް ކުރެއްވި ޙަދީޘް ބަސްފުޅުގަ އައިސްފައިވާ ގޮތަށް، އަޅުގަނޑުމެންގެ ތެރޭ ފިތުނަ އައިސް ޖެހުނީމާ، ހެނދުނު ވާއިރުގަ އީމާންކަމުގަ ހުންނަ މީހާ، ހަވީރު ވާންވާއިރު އޭނަ ކުފުރަށް ދާ ހިސާބަށް އޭނަ ކަންތައް ދާންވީމާ، އަޅުގަނޑުމެންގެ އީމާންކަން އަސްލު ހަރުދަނާއެއް ނުވޭ. ޢަޤީދާގެ ބާރެއް ނެތް އިނގޭތޯ. ބައެއް މީހުން 30 އަހަރު ވަންދެން، އަނެއްބަޔަކު އެ 30ން ސުމެއް ކަނޑާލާފަ 3 އަހަރު ވަންދެން، ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރިޔަސް، އަދި 2 އަހަރު ވެރިކަން ކުރިޔަސް، އަދި 5 އަހަރު ވެރިކަން ކުރިޔަސް، ހީވަނީ މި އެއަށްފަހުގަ ތިމަންނައަކީ މި ދިވެހިރާއްޖެ ވާރުތައިން ލިބިފަ ދިވެހިރާއްޖޭގެ މައްޗަށް ގޮތްކިޔަން ހުރި މީހާއޭ. އޭނަ އިޝާރާތް ކުރާ ކޮންމެ ގޮތަކަށް ރައްޔިތުން އެބަ ލެބެންޖެހޭ. ރައްޔިތުން އޭނަ އިޝާރާތް ކުރާ ކޮންމެ ގޮތަކަށް ދުވަން އެބަޖެހޭ. އަލީ ޝޭހު ނިކަން ވިސްނަވާލައްވާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހާލަތު ހުރިވަރު. އަޅުގަނޑަށް ދާންޖެހުނު ހިންމަފުށީގަ އޮންނަ ޖަލަށް. އެއީ ސަރުކާރު ފަރާތުން އޭރު ފޮނުވައިގެން ދަރުސް ދިނުމަށްޓަކާ، ޖަލުގަ ތިބި ކުށްވެރިންނަށް، ގައިދީންނަށް ނަސޭހަތް ދިނުމުގެ ގޮތުން. އަޅުގަނޑު ދަންނަ ގާތް އެކުވެރިޔަކު ދިމާވި ޖަލުން އިނގޭތޯ. ހަމަ އޭނަގެ އާއްމު ދިރިއުޅުމުގަ ހަމަ ރަނގަޅު އަޚްލާގު ހުންނަ، ނަމާދަށްވެސް ގޮސް އުޅޭ ހަމަ ރަނގަޅު މީހަކު. އަޅުގަނޑު ދަރުސް ނިމިގެން އަހާލީމަ ކޮންކަމަކުހޭ ތިއުޅެނީ، މިތަނަށް ކިހިނެއްހޭ އަންނަން ޖެހުނީ؟ އޭނަގެ ޖަވާބަކީ މިވެނި ދުވަހެއްގަ ތިމަންނަ އެވެނި ތާކަށް ގާ އުކައިގެން މިވެނި ކަމެއް ކޮށްގެން ތިމަންނަގެ މައްޗަށް ހާހަރުދޫ ޖަލުގަ ހުންނަ ހުކުމް އައިއްސަ މިއޮތީ. އަޅުގަނޑު ބުނީ ތީހޭ ތިޔަ ބޭފުޅުން ދާންޖެހޭ ދަރަޖައަކީ؟ ކޮބާހޭ ތިޔަ ސަޕޯޓު ކުރާ ކުލަޔަކަށް ތިބާގެ މަގާމަކީ؟ ނުވަތަ އެ ކުލައިން ތިބާގެ ދިފާއުގަ ކުރަނީ ކޮން ކަމެއް ހެއްޔޭ؟ ބައެއް މީހުން ހައްޔަރު ވެއްޖެއްޔާ، ހުރިހާ އެންމެން ނިކުމެ އެތަން މިތާނގަ އަޑުގަދަކޮށް، ރާއްޖޭގެ ޓޫރިޒަމް ހުއްޓާލަން ގޮވާ، ދިވެހިރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުން ނިކަމެތިކަން ގެންނަން ގޮވާ، ދިވެހިރާއްޖެ ބޮއިކޮޓް ކުރަން ގޮވާ، މި ހުރިހާ އަންނަނީ ގޮވާ، މި ހުރިހާ އެއްޗެއް ގޮވާ އެބަ ހަދާ ވަކި ބަޔަކަށްޓަކާ. ތިޔަކުދިންނަށް ތިޔަބޭފުޅުންނަށް ކިހިނެއްހޭ ވެގެން ތިއުޅެނީ؟ ކިހިނެއް ވެގެން ތިބޭފުޅުންގެ އަޑު ނީވެނީ؟ ތިބޭފުޅުންގެ ދިފާއުގަ ބަޔަކު ވާހަކަ ދައްކާ އަޑު ނީވެނީ؟ ރޯން ފަށާ ބުނީ ތިމަންނައިން ކުރެވުނު މޮޔަކަމެކޭ، ފޯރީގެ އެރޭ ނިކުމެވުނީއޭ. ނިކުމެ ގާ އުކުނީ، ތިމަންނަގެ ހަ ދަރިން އެބަ ތިއްބޭ. ތިމަންނަ ހާހަރު ދުވަހަށް ޖަލަށް ކިތައް މީހުންތޯ އެގޮތަށް ޖަލުގަ؟ ކިތައް މީހުންތޯ؟ މީރުގަ އަޅުގަނޑު އަހާލީމަ އެންމެ ލޯ ރުފިޔާއެއްވެސް އެއްވެސް އެއްޗެއް ޕާޓީން ލިބޭ ހެއްޔޭ ނުވަތަ ތި ސަޕޯޓް ކުރާ ކުލައިން؟ ބުނީ ނުލިބޭ. އަޅުގަނޑު ބަޔަކު މީހުން އެމީހުން ދައުލަތުން ފައިސާ ނަގައިގެން، ސިޔާސީ ކޮންމެ ޕާޓީއެއްގެ ބޮލުގަ އަދަދަށް ފައިސާ އެބަ ނަގާ، ނަގައިގެން އެމީހުން ހައްގުން ހައްދަވަން ކުރާ ދިރިއުޅުން ކުރާ މަސައްކަތެއް އޮންނަނީކީ ނޫން، ފައިސާ ހޯދަން ކުރާ ކަމެއް އޮންނަނީކީ ނޫން. އެމީހުން ދިރިއުޅުމަށްޓަކާ ފައިސާ ހޯދަދޭން އަޅުގަނޑުމެން އާއްމު ރައްޔިތު މީހާ މި ކުދިކުދިވެ ހަލާކުވެގެން ދާން ޖެހެނީ. އެމީހުންގެ ހައްގުގަ އެންމެ ކުރީ ސަފުގަ ނިކުމެގެން އޮއްގާ އޮކާ އަނެއްކަމެއް ފުލުހުންގެ އަތްދަށުވެ އެންމެ ފަހުން ހުކުމް އައިސް ޖަލުގަ ހައްޔަރުވެގެން ދާން ޖެހެނީ. މި ކިހާ ނިކަމެތި ހާލެއްތޯ؟ ރާއްޖޭގަ އެބަހުއްޓޭ އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ އެބަހުއްޓޭ ބައެއް ރަށްރަށުގަ މީހުން މަރުވީމަ އިނގޭތޯ، މަރުވި މީހާ އެއީ އެރަށުގެ ވަޑި މީހާގެ ފިކުރުގެ މީހެއް ނޫނޭ. މާނައަކީ އެ ކުލަ ސަޕޯޓް ކުރާ މީހެއް ނޫނޭ މަރުވި މީހާއަކީ. ރަށެއްގަ ކުޑަކުޑަ، ދެންމެ ޝޭހު ވިދާޅުވި ގޮތަށް، އެއް އާއިލާއެއް ފަދަ 100 ވަރަކަށް 200 ވަރަކަށް މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ވާހަކަ މި ދައްކަނީ. އެއްކަލަ އެރަށުގަ ހުންނަ އެންމެ ވަޑި މީހާ އެއީ އެހެން ކުލައަކަށް ސަޕޯޓް ކުރާ މީހަކަށް ވާތީ ވަޑި މީހާ ކައިރިއަށް ދިޔައިމަ ތިމަންނަ ސަންދޯއް ޖަހާ ނުދޭނަމޭ. ސަންދޯއް ޖަހާ ނުދޭނަމޭ. ސަބަބަކީ ތިމަންނަ ސަޕޯޓް ކުރާ ޓީމުގެ، މި ކުލައިގެ ޕާޓީގެ މީހެއް، ގަބީލާގެ މީހަކަށް ނުވާތީ. ވިސްނަވާ އިނގޭ، ކޮބާތޯ އަޅުގަނޑުމެންގެ ދީން؟ ކޮބާތޯ އަޅުގަނޑުމެން އީމާންވެގެން ތިބި އީމާންކަން؟ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ މި ސިޔާސީ ވަބާގެ ސަބަބުން އަޅުގަނޑުމެން ކިބައިން ގެއްލިގެން ފިލައިގެން ދިޔައީ އިނގޭތޯ. މި ވާހަކަ އިތުރުކޮށްލާއިރު އިނގޭތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އަބަދުވެސް ހަމަ ބޭރުގެ ނުފޫޒު އަތްގަދަ ކުރުން ވަރަށް މަސައްކަތް ކުރި. އިނގޭތޯ، އަޅުގަނޑުމެންގެ ވަރަށް މުހިންމު ނުކުތާ އިނގޭތޯ. މި ބޭރުގެ ނުފޫޒު އަޅުގަނޑުމެން ތެރެއަށް އަލީ ގަދަވެގެން އަންނަ ހިނދުގަ މުޅިންވެސް ކަތިލެވެމުން ދަނީ ހަމަ އިނގޭތޯ އިސްލާމް ދީނާ ދެކޮޅަށް ކުރެވޭ ކޮންމެސް މަސައްކަތްތަކެއް ފެނިގެންދަނީ. އަޅުގަނޑުމެން އަޑުއަހާނެ އަލި ރަސްގެފާނުގެ ވާހަކަ. އަލި ރަސްގެފާނު ހަނގުރާމަ ކުރަމުން ދިޔައީ ނުވަވަނަ ހަސަން ރަސްގެފާނު އިންޑިއާއަށް ގޮސް، އެތަނުގަ އޭނަ މުރުތައްދުވެ ދީން ދޫކޮށްލާ، އެއަށްފަހުގަ އޭނަގެ ދެންމެގަ ޝޭޚް ސަލާމް އިޝާރާތް ކުރި ފަދައިން އޭނަގެ ވާރުތަ މުދާގަނޑެއް ކަމަށް އޭނަ އަނެއްކާވެސް އިހުސާސް ކުރެވުނު މި ދިވެހިރާއްޖޭގެ މައްޗަށް ވެރިވާން. ހަމަ އެގޮތަށް އިނގޭތޯ ހޮޅިން ނުވަތަ ކަންނަންނޫރު އަލީ ރާޖާ ރާއްޖެއަށް އައިސްގެން ވެސް ހަމަ މި ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ވާހަކަ ދައްކައިފިނަމަ، ހަމަ އެގޮތަށް ދުނިޔޭގަ އެއްވަނަ ބޮޑު ހަނގުރާމައާ ދެވަނަ ބޮޑު ހަނގުރާމަ ނިމިގެން ދިޔައިރުގަ އިނގިރޭސިން އެތަނަކަށް ފާވެއްޖެ ކޮންމެ ތަނެއްގަސް އޮތީ ހަމަ މި ކަންތައް އިނގޭތޯ. ޔަހޫދީންގެ ޕްރޮޓޮކޯލްސްގެ ތެރޭގަ އޮވޭ ޑިވައިޑް އެންޑް ރޫލް. މީސްތަކުން ބައިބައި ކޮށްލުމަށްފަހުގަ ދެން އެމީހުންގެ މައްޗަށް ވެރިވެގަތުމުގެ ނިޒާމެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިއަދުވެސް މި ފެންނަނީ ހަމަ މި ނިޒާމް. ދެން އަޅުގަނޑުމެން ތެރެއިން ހަމަ އެމީހެއްގެ ގޭގަ އެ އަޅުވާލެވޭ ޗެނަލްއެއް ނޫން މީ. އަޑު ނާހާ ކޮންމެ މީހަކުވެސް މި ތިބެނީ ޤުރުއާނާ ސުންނަތަށް ވުރެ ބޮޑަށް އެޔަށް އީމާންވެ. 24 ގަޑިއިރު އޭގެން ދައްކަމުންދާ ދޮގު ޝައްކެއް ވެސް ނެތް، ޝައްކެއް ވެސް ނެތް. އަދި ހަމަ މީގަ ފާހަގަކޮށްލަން ހަމަ މިފަދަ ސްޓޫޑިއޯތަކުގަ ތިބޭ ޒުވާނުން މާދަމާ އޭނަގެ ވަޒީފާ އެހެން ސްޓޫޑިއޯއަކަށް ބަދަލުވުމުން އެ ސްޓޫޑިއޯ ހިންގާ ނުވަތަ އެ ޗެނަލް ހިންގާ މީހާގެ ފިކުރާ ގޮތަށް އެ ވާހަކަ ދައްކާ ދޭނެ ނުވަތަ އެ ނޫސް ހިންގާ، އެ ނޫސް ހިންގާ. ހަމަ ބަދަލެއްވެސް ތަފާތެއް ނެތި. އެހެން ހީވާ ކަހަލަ އޭނަ ދުނިޔެއަށް އައިއްސުރެ ފެށުނީއްސުރެ ކާބަފައިންނުއްސުރެ ހަމަ އޭނަ ވާހަކަ ދައްކަނީ އެގޮތަށޭ. އެހެން ހީވާ ވަރަށް އިނގޭތޯ. އެހާ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރެއަށް މިއޮތީ މި ނުރައްކާތެރިކަން އައިސް އަސްލުގަ ވެރިވެފަ. ޝަރުޢުގެ ތެރެއަށް ދެން އަނެއް މި ވަރަށް ތަފާތު ރީތިހެން ހީވާ ޝިޢާރުތައް ދެން ވަރަށް ގިނަ ފެތުރިގެން ދޭ. އިނގޭތޯ؟ އެ ޝިޢާރުތަކުގެ ފަހަތުގަ ހަމަ ހަގީގަތުގަ ހަމަ ވަރަށް ނުރައްކާތެރި މިޝަންތައް ހަމަ ފެނިގެން ދާނެ. އިނގޭތޯ؟ މިސާލަކަށް ޑިމޮކްރަސީ. ޑިމޮކްރަސީއެއް ކުރި ނޭރުވިގެން ދެން ހަމަ ވަރަށް ގިނަ އެބަ އުޅޭ. އަނެއްކާ މި ޑިމޮކްރަސީއަކީ އަބަދުވެސް ޅަފަތުގަ އޮންނަ އެއްޗަކަށް މި ވަނީ. ދުވަހަކު މީތި ބާލިޣެއް ނުވޭ. އަޅުގަނޑު ހީވަނީ މި ދިވެހިރާއްޖޭގެ މި ޑިމޮކްރަސީ ބާލިޣުވެއްޖެ ދެން އަޅުގަނޑު ވާހަކަ ދިވެހިރާއްޖެ ފައިބަން ހެން ޖެހޭނެ. ޅަފަތުގަ އޮންނަ އިރުގަ އަޅުގަނޑު އުޅެން ޖެހޭ ހާލު. ކޮންތަނެއްގަތޯ ބާލިޣު ވީ؟ އަޅުގަނޑަކަށް ނޭނގެ. ކޮންތަނެއްގަތޯ ކިރިޔާ މި ހެޔޮނުބައި ކުރަން އެނގޭވަރު ވީ؟ އެންމެ ކުޑަމިނުން. ބާލިޣު ނުވެ. ބާލިޣު ވާހަކަ އަޅުގަނޑުމެން އަރަބި ބަހުން މި ކިޔަނީ ތަމްޔީޒް. ވާހަކަ ހެޔޮނުބައި، މާނަ ކަނާތް ވާތް ވަކި ކުރަން އެނގޭވަރު ވީ ކޮންތަނެއްގެ ޑިމޮކްރަސީއެއްގަތޯ؟ އިންޑިއާ އަޅުގަނޑުމެން ކައިރީގަ މި އޮންނަ އެންމެ ވަރުގަދަ ޑިމޮކްރަސީގެ އައްޕަކަމަށް ހެދިގެން އުޅޭ. ކޮންކަމެއްތޯ ޑިމޮކްރަސީ އެއްގޮތަށް ހިނގަނީ؟ ރެޔާ ދުވާލު ކިތައް އަންހެން ކުދިންތޯ ރޭޕް ކޮށްލެވެނީ؟ ކިތައް ގުރޫޕް ހަދާފަ. އެތައް ފިރިހެނުންނެއް ވެގެން ގޮސް. މިހެން ގޮސް އެތާނގަ ނުހިނގަނީ ކޮންކަމެއްތޯ؟ އުސޫލެއް ގޮތުން ބަލާއިރު. ޚާއްޞަކޮށް އިސްލާމް ދީނާ ޖެހިއްޖެ އަދި އަމްދު އިސްލާމް ދީނާ އެއްވެސް ހައްގުތަކެއް ނޯވޭ. ނޯވޭ. ދުނިޔެ ކޮންމެ ތަނެއް މިސާލަކަށް ބަރުމާ އަޅުގަނޑު މިހާރު ބަލާލި ކަމުގަ ވިޔަސް، އަދި ފަލަސްތީނަށް ބަލާލިޔަސް، ކޮންމެ ތަނަކަށް ބަލާލިޔަސް، އިސްލާމް ދީނާ އިދިކޮޅު ވާންވީމަ، އެއްކަލަ ޑިމޮކްރަސީގެ ވާހަކަ ވެސް ނޯވޭ. ހައްގެއްވެސް ނޯވޭ. އަދި ހަމަ މިއަކަށް އިތުރުކޮށްލަން ބޭނުން އިނގޭތޯ ހަމަ މި ޑިމޮކްރަސީގެ ނަމުގަ ހަމަ ގޮވަމުންދާ މީހުންނަށް އިނގޭތޯ އަޅުގަނޑުމެންގެ ޝޭހުންނާ ޅިޔަންފަހަރިންނާ ހަމަ ވިއްދާވެސް އަގުވައްޓާލަން ވާހަކަ ދައްކަން. އެކަމް މިއަދު ހިތާމަޔަކީ މި ވަބާގަ ޖެހުނީމަ ދެން ހަމަ އެ ކުރިން އެ ހުރިހާ އެއްޗެއް ގޮތް މީހުންގެ ފަހަތުގަ އެއްޖަހަމުން ވެސް ހަމަ ނުކުމެގެން ދާނެ. އަޅުގަނޑުމެންގެ ފިކުރު މި ހުންނަނީ ހަމަ ދޮއެގެން ގޮސް ދެންމެގަ މި ޝޭޚް ސަލާމް އިޝާރާތް ކުރި ފަދައިން ގަބީލާވެރިކަން އޮތްއިރުވެސް މިފަދަ ކަމެއް ދުނިޔެ ފެނުނުހެންނެއް ހިޔެއް ނުވޭ. މިހާރު މި ވާގޮތަކީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަގީގަތު މި ހުރިހާ ހަނގުރާމަޔަކީ އަސްލު މި ޑިމޮކްރަސީގެ ނަމުގަވެސް އައިސްގެން މިއުޅޭ ހަނގުރާމާގެ އަސްލަކީ އިސްލާމް ދީނަށް ތޮޅެން އަންނަ އައުމެއް އިނގޭތޯ. ކޮންމެސް ތަނަކުން ބަޔަކު މީހުން ރުއްސާގެން ގޮނޑިކޮއްކޮ ހަދުވާގެން ގެނެސްގެން މި މޮޅެތި ޝިޢާރުތައް ދެންމެގަ އަލީ ތި ފާހަގަކުރެއްވި ގޮތަށް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ، އިސްލާމީ ވަޙްދަތާ، އިސްލާމީ ޝިޢާރުތަކާ ކުޅެން މި މަސައްކަތް ކުރަނީ. އޭރުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ އިޖްތިމާޢީ ދީނީ ފޭރާން ކުދިކުދިވެގެން ހަލާކުވެގެން ދާނެ. އެއީ އަސްލު މި ކުރާ މަސައްކަތް. ނިކަން ބައްލަވާ އިނގޭތޯ، ބާޣީންނޭ ގޮވުނު މީހުންތައް. އެބައިގެ އަފޫ ނުކުރާނެ ކަމަށް ބާޣީންނޭ ގޮވުނު ބާޣީންތައް މިހާރު ކޮބާތޯ؟ އެއިން އެއްވެސް ބާޣީވަންތަކަމެއް މިހާރަކު ނެތް. އެމީހުންގެ ދިފާޢުގަ މަސައްކަތް ކުރަނީ. ދިފާޢުގަ މަސައްކަތް ކުރަނީ ޚުދު އެބައެއްގެ މައްޗަށް އެ ބާޣީން ގަދަވެގެން މީހުން. އިނގޭތޯ؟ އެ މަސައްކަތް ކުރަމުން ދަނީ. އެކަމަކު، މިއަދުވެސް ބައެއް މިކަހަލަ ފިކުރުގެ އަހުލުވެރިން އެބަ ބުނޭ، ޝޭހުން ދައްކާ ވާހަކަ ތިމަންނަ އަޑެއް ނާހާނަމޭ. ޝޭހުންނަކަށް ނެތް އަފޫއެއް. ޝޭހުންނަކަށް ނެތް މާފެއް. އެއީ ކީއްވެ؟ ޝޭހުން ކަމަށްވާތީ. އެކަމަކު، މި ތިބެ ބޮޑެތި ފާފަތައް ކުރީމާ، އެ މީހުން އެ ބުނާ ގޮތަށް އެ މީހުންގެ ވެރިކަން ވައްޓާލާ، މި ބަޣާވާތްކޮށް ހަދާ މީހުންގެ ހުރިހާ ކަމެއް އަފޫ ކުރެވޭ، އެ މީހުންގެ ދިފާޢުގަ އެ މީހުންނަކީ ގައުމުގެ މި ޒައީމުންނަށްވެ، ޝަޚްޞިއްޔަތަކަށްވެ، އެ މީހުންގެ ދިފާޢުގަ މިއަދު އަޑު އުފުލަމުން ދަނީ. އިނގޭތޯ، އެ މީހުން އެންމެން ކަންތައް އަފޫ ކުރެވިގެން ދިޔައިރުގަސް ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ ޝޭހުންގެ އަގެއް ހިފެހެއްޓުމެއް ނެތި، ޝޭހުންގެ އަގު ވައްޓާލާ، ޝޭހުންގެ އަޑު ނާހާ، ޝޭހުން ބުނާ އެއްޗެއް އަޑު ނާހަން އަޅުގަނޑުމެން ނިންމަމުން ދަނީ. ޝޭޚް، ތިޔާއެކު އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކަ. ވަކި ބައެއްގެ ފަރާތުން ހަމަ ވަކި ކުލައެއްގެ ފަރާތުން އަޅުމެންނަށް މި އަޑު ގިނައިން އިވެނީ. އިލްމުވެރިންނަކަށް ނޭނގޭނެ ސިޔާސަތެއް. އަދި އިނގޭތޯ ހަމަ މި ވަކި ބައެއްގެ ފަރާތުން މި ވާހަކަ ގިނައިން އަޑުއިވުނެއް ކަމަކު ނިކަން ބަލަމާ ހިނގާ މުޖްތަމަޢުގަ ބޮޑު ފާޙިޝް މުންކަރާތް، ﷲ ނަހީ ކުރެއްވި ކަމެއް ފާހަގަކުރަމުން ދަނީ. އެހެން ވެއްޖެނަމަ މި އެންމެންނަކީ ހަމަ އެއްބައެއް. އެކައްޗެއް، އެކައްޗެއް. ހަމަ ނުކުމެ ހަމަ އަތު ގުޅާލަން މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންނަށް ފެނޭ ބޮޑެތި ފާސިގުން ރާއްޖެ ގެނެސްގެން ތަފާތު މުނާސަބަތުތަކުގަ ނަމަ ކަންތައްތައް ކުރާއިރު ތިމަންނަމެންނަކީ ހަމަ އެއްބައެކޭ. ދެކުލަ އެއްވެގެން އަޅުމެން ބަޔަކީ މިކަމުގަ ތިބޭނީ އެއްވަރަކަށް، އެއްބަޔަކީ އެކައްޗެއް ގޮތުގަ. އެކައްޗެއް ގޮތުގަ. އެއްބައެއް ގޮތުގަ. އެހެންވީމަ މީ ހަމަ އިނގޭތޯ ހަގީގަތުގަސް މީ ޔަނީ އިސްލާމް ދީން ފުނޑާލުމަށް ދުނިޔެ ކުރެވޭ މަސައްކަތްތައް ތެރެއިން ފެނިގެން ދަނީ. ދެން މީ ކިޔާނެތޯ މަސައްކަތް ވާހަކަ އެމީހުން ކުރަމުންދާ މަސައްކަތެއް އެއީކީ މިއަދު ފެށިގެން އުޅޭ މަސައްކަތެއް ނޫން. ޒަމާނުން ފެށިގެން ހަމަ ކުރަމުންދާ މަސައްކަތެއް. އަދި އެ މަސައްކަތް ހަމަ އެމީހުން ކުރިއަށް ގެންދާނެ ވެސް މެ. ކިހާވަރަކަށްތޯ އެމީހުންނަށް ކާމިޔާބު ވަނީ މަސައްކަތް؟ މީގަ ހަމަ އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވާލަން ބޭނުން އަޅުގަނޑު ތެރެއިން ބައެއް މީހުން ހަމަ މީގަ އަމިއްލަ ސިކުނޑި، އަމިއްލަ ބުއްދި ބޭނުން ނުކުރާ މައްސަލަ އިނގޭތޯ. ނިކަން ވިސްނާލަ، ޣައިރު މުސްލިމުންގެ ކައިރިއަށް ގޮއްސަ ބައެއް މީހުން ދައްކަނީ ދިވެހިރާއްޖޭގަ އޮންނަ ކޮރަޕްޝަންގެ ވާހަކައެއް ނޫނޭ އިނގޭތޯ. ޣައިރު މުސްލިމުންގެ ތެރެއިން އިންޑިއާއަށް ނުވަތަ އަދި އެނޫން ހިސާބުތަކަށް ގޮސް ދައްކަމުން ދަނީކީ ދިވެހިރާއްޖޭގަ މުއައްސަސާތަކުން ފައިސާ ގެއްލޭ ވާހަކަ ނުވަތަ ދިވެހިރާއްޖޭގެ މުއައްސަސާތައް ރަނގަޅަށް އޮޕަރޭޓް ނުކުރާތީ އާންމު ރައްޔިތުންނަށް ޚިދުމަތް ނުލިބޭ ވާހަކަ. އަބަދުވެސް އަޅުގަނޑުމެން އަޑުއިވެމުން ދަނީ ދިވެހިރާއްޖޭގަ ހަރުކަށި ދީނީ ފިކުރުތައް ހިނގާ ވާހަކަ. އަދި އިސްލާމް ދީނުގެ ހަރުކަށި ވިސްނުމެއް ރާއްޖެއަށް އަންނަ ވާހަކަ. މީ ދިވެހިން އިނގޭތޯ. ދިވެހިންނަކީ، މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ މުސްލިމުން ކަމެއް މިތާގަ ހަރުކައްޓަސް ހަރުކަށި ނޫނަސް އިސްލާމީ ފިކުރު މިތާގަ އޮންނާނެ. އެނޫން ފިކުރު އަދި ﷲގެ ރަޙްމަތުން މިއަދު ނެތް މިތާކު. ދެން އަނެއްކާ ޓެރަރިސްޓުން، ޓެރަރިޒަމް މި ދެން ވަރަށް މި ކާފަރުން ކައިރީގަ އެބައެއްގެ ނޫނީ އެމީހެއްގެ ވާހަކަ މި މާކްސް މަތިކުރަން ނޫނީ ޕޮއިންޓް މަތިކުރަން ވެއްޖިއްޔާ. ދެން ބުނަން އެ ލަފްޒު ބޭރުކުރަން. ޓެރަރިސްޓު މި ކިޔަނީ ކޯއްޗަކަށްތޯ ވިސްނާ އަޅުގަނޑު އެބަޖެހޭ. މި ދިވެހިރާއްޖޭގަ، މި ދިވެހިރާއްޖޭގެ ދީނީ ފިކުރު ވަރުގަދަވެގެން މި ދުއްވާލެވުނު އެއްވެސް ފުރާނައެއް ދިވެހިރާއްޖޭގަ އެމީހުން އެ ސިފަކުރާ ބުނެދީބަ. ދިވެހިރާއްޖޭގެ އެއްވެސް ފުރާނައެއް ދުއްވާލެވުނުތޯ ދީނީ ފިކުރު ވަރުގަދަވެގެން؟ ކާކު ފުރާނައެއްތޯ ދުއްވާލެވުނީ އެކަމާ ގުޅިގެން؟ އެކަމަކު ކިތައް މީހުން މަރާލެވިއްޖެތޯ ސިޔާސީ މަޤްޞަދުގަ؟ އިނގޭތޯ؟ ކިތައް މީހުން ދުއްވާލެވިއްޖެތޯ ގޭންގުތަކަށް ފައިސާ ދީގެން؟ ކިތައް މިލިއަން ޑޮލަރު ތަންތާ ހުޅުޖެހިއްޖެ؟ އެވާހަކަ ބުނަން އަޅުގަނޑު ބުނަނީ އަދި. އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންކަހަލަ ހަމަނުޖެހުމެއް ހިނގައިގެން ކޮންތަނެއްގަތޯއޭ ލޭއޮހޮރުވާލުން ހިނގާ އަޅުގަނޑުމެންގެ ދިވެހި ދައުލަތުގެ މުދަލަށާ އެއްޗިއްސަށް ގެއްލުން ލިބުނު. އެކަމު އެންމެ ދުވަހެއްގެ ތެރޭގަ އިނގޭތޯ މި ސިޔާސީ ފިކުރުގެ ސަބަބުން، މި ސިޔާސީ ވަބާގެ ސަބަބުން، މި ސިޔާސީ ބަލާވެރިކަމުގެ ސަބަބުން ދިވެހި ރައްޔިތުންގެ، ދިވެހި ދައުލަތުގެ، ދިވެހިންގެ މުދަލުގެ އެތައް މިލިއަން ރުފިޔާއެއް އަންދާލާފިއޭ. އެތައް ތަނަކަށް ގެއްލުންދީ، އެތައް އިމާރާތެއް އަންދާ، އެތައް ވެހިކަލެއް އަންދާލާފިއޭ. އެންމެ ދުވަހެއްގެ ތެރޭގަ. އެހެން މިތަނަށް ނުރައްކާތެރިކަން ބޮޑީ ދީނީ ގޮތުން އޮތް ހަރުކަށި ޚިޔާލެއްތޯ ނުވަތަ މިތާގަ ނުރައްކާތެރިކަން ބޮޑީ ސިޔާސީ ގޮތުން ހައްދު ފަހަނަޅާފަ މިތިބި މީހުންގެ ހޮރުއްޕާން. ޕޮލިޓިކަލް ޕްރޮސްޓިޓިއުޓްސް ހަމަ އިނގޭތަ؟ އެމީހުންގެ ހަމަ އުނދަގޫ ހަމަ ބަހަކީ. އެމީހުންގެ ބަބާ ހަމަ އިނގޭތަ؟ މީގަ ހަމަ ހިތާމައަކީ އިނގޭ އަދި އަޅުގަނޑުމެން ތެރޭގަ ވިސްނާ ފިކުރު ކުރާ މީހުން ހަމަ މަދީ އިނގޭތޯ. އަސްލު މި ހުރިހާ ކަމަކު މި ހުރިހާ ޗެނަލްތަކެއް ނިއްވާލާފަ 5 ވަރަކަށް މިނެޓަށް މީހަކު އިށީނދެވެސް އިނގޭނެ މި ދައްކާ ވާހަކަ ދުވާލު ދެ ދަޅައަށް ބަދަލުވަމުން މިދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ ވާ ފަދައިން އިނގޭތޯ. އެހާވެސް ފަސޭހަކަމެއް މީހާގެ ކުލަ ބަދަލު ކޮށްލުމަކީ. އެކަމަކު މި ނުފެންނަ ނީވޭ ކަނު ބީރު ބަޔަކަށް ދެން ކިހިނެއްތޯ މީގެ ހަގީގަތެއް ބަޔާންކޮށްދޭނެ. މިއާ އެއްކޮށް އަޅުގަނޑުމެން ވިސްނާލަމެން ހިނގާ 2018 ވެސް އަޅުގަނޑުމެންނަށް ބޯމަތިވަމުން މިއަންނަނީ. ކޮންމެ ސިޔާސީ މެނިފެސްޓޯއަކީ އިނގޭތޯ މާއްދިއްޔަތުގެ ތެރޭގަ ހެދިފަ އޮންނަ ކަންކަން. އޭގަ ނުހުންނާނެ މީހެއްގެ މަޢުނަވިއްޔާތު، މީހެއްގެ އަޚުލާގު ބިނާކުރާކަށް، މީހެއްގެ ޢަޤީދާ ބިނާކުރުމުގެ އެއްވެސް ވާހަކަ. އޭގަ މުޅިން ވެސް ހުންނާނީ ނަރުދާގެ ވާހަކަ. އޭގަ މުޅިން ވެސް ހުންނާނީ މީހުންނަށް ފައިސާ ލިބޭ އަދަދުގެ ވާހަކަ. ދުނިޔެއިން ދެން ދިއުމެއް ނެތި ދިރިއުޅޭ ބަޔަކަށް، މި ދުނިޔެމަތީގަ އުޅޭނެ ބަޔަކަށް ބިނާކޮށްފަ ހުންނަ އެއްޗެއް އެއްޗަކަށް. އެހެންވީމަ އެއީ އަސްލު މި ގޯސްވެގެން ދާ ތަނެއް. ޝޭޚް، ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކުރުތަން ވަނީ. ދެން ވަރަށް ނުކުތާއެއް ފާހަގަކޮށްލަން ޖެހޭ. މިސާލަކަށް އަޅުމެންގެ ތި ވިދާޅުވިހެން ބައެއް މީހުން 24 ގަޑިއިރު އިނގޭތޯ މިސާލަކަށް ޓުވިޓާގަ ނޫނީ ފޭސްބުކް 24 ގަޑިއިރު އެމީހުންގެ މަސައްކަތަކީ ކޮންމެވެސް މީހެއްގެ ވާހަކަ ދެއްކުމާ، ދެން އޭނަ ރުޅިއަންނަ ކޮންމެވެސް މީހެއްގެ ވާހަކަ ދެއްކުން 24 ގަޑިއިރު. މި ސިޔާސީ ވަބާގަ ޖެހިގެން ހަމަ އެއްކޮށް މި މީހުން މި ތިބެނީ ސިކުނޑި ހަމަ ރޫޅިފަ އިނގޭތޯ. ހާދަ ބޮޑު ވެއްޖެ މައްސަލައެކޭ. ހަގީގަތުގަ މި ވާހަކަ ދެކެވުމުން އަންނައިރު އަޅުގަނޑުމެން މި މަންޒަރު ބަލާލާއިރު އިނގޭތޯ އިސްލާމީ ޝަރީއަތުގެ އަލީގަ އަޅުގަނޑުމެން ބަލާއިރު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހާދަ ސާފު ޙަދީޘް ބަސްފުޅެއް، އިތުރު ބަސްފުޅެއް އެބައޮތޭ. މި ޒަމާނަށް އައިސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ މި ޚިޔާނާތްތެރިކަން ނުވަތަ މަކަރުވެރިކަމުގެ އަހަރުތަކެއް. އިނގޭތޯ، އެ އަހަރުތަކުގަ ކަންތައް މިވާ ގޮތަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދޮގުވެރިޔާ ތެދު، އޭނަގެ ބަސް ތެދު ކުރެވޭނެ. ތެދުވެރިޔާގެ ބަސް، ތެދު ބަސް ބުނާ މީހާގެ ބަސް އެއީ ދޮގުކަމަށް ރައްޔިތުން ނުވަތަ އާއްމުން ބަލަމުން ގެންދާނެ. އަދި އެމީހުންގެ ތެރެއިން އަމާންކަމުގެ ހުންނަ މީހާ، އޭނައަކަށް ނެތް އެއްވެސް ހާލެއްގަ އަމާންކަމެއް، އޭނަ ބިރުވެރިކަމުގަ ހުންނާނެ. އެހެން މީހުންނަށް މި އަމާންކަން ދީގެން ހުންނަ މީހާ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ އަމާނާތްތެރިޔާ، އޭނަ އެއާ ދޭތެރޭގަ މީހުން ދެކޭނެ އޭނައަކީ ޚާއިނެއްކަމަށް. އެހެން ވެގެން ދާނެ. ވާނެކީ މީހުން އޭނައަކީ އަމާނާތްތެރިކަމަށް ދެކިއްޖެ އޭނައަކީ ޚާއިނެއް. ޚާއިނެއްކަމުގަ ދެކިއްޖެ އަމާނާތްތެރި. އެގޮތަށް ހާލަތު ބަދަލުވެގެން ދާނެ. ބައްލަވާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މުއައްސަސާތަކުގެ މިސާލަކަށް އަޅުގަނޑުމެންގެ ފައިސާތަކަށް ވެގެން ދާ ގޮތް. އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ކަމެއް ކުރެވޭކަށް ނެތޭ މިއަދު ކޮރަޕްޝަނާ ނުލައި. ދޮވާލެވެނީ، ދޮވެލެވެނީ، މި ތިޖޫރީތައް ނުވަތަ މި އަޅުގަނޑުމެންގެ ފައިސާތައް އެކީ އެކައްޗަކަށް ލަދެއް ހަޔާތެއް ނެތި. ފާޅުގަ އެވާހަކަ ދައްކަން ވެސް ދައްކަނީ، އެންމެންނަށް އެނގެން ވެސް އެނގެނީ. ކޮބާތޯ ލަދު ހަޔާ؟ ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާއިން އަޅުގަނޑުމެން މައްޗަށް ދެން ލަސްވާންވީ ސަބަބެއް؟ އިނގޭތޯ؟ ލަދެއް ހަޔާތެއް ނެތި އަޅުގަނޑުމެންގެ ތެރޭގަ ފާފަކޮށް، އެ ފާފަ ފާޅުގަ ކޮށްގެން އުޅެމުން ދެން. މިހެން ނުވާނެ ސަބަބެއް ނެތޭ. ޙަދީޘް ބަސްފުޅުގެ ފަހަތު ބައިގަ މިއަންނަނީ، އެދުވަސްވަރު އާއްމުންގެ ކަންކަމުގަ، ރައްޔިތުންގެ ކަންކަމުގަ ވާހަކަ ދައްކަމުން ދާނެ ރުވައިބިޟާ ކިޔާ ބަޔަކު. ޞަޙާބީން ދަންނަވަން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ކޮބާތޯ ރުވައިބިޟާއަކީ؟ ޙަދީޘް ކުރައްވަނީ އެ އެމީހުންގެ ތެރޭގަ އުޅޭ ތަންދޮރު ނުދަންނަ ބޭކާރު މޮޔަ ގަމާރު ސޮރެއް. އޭނަ ވާހަކަ ދައްކާނެ އާއްމު ކަންތައް. އެހެންވީމަ، އިސްލާމީ ދައުލަތަކަށް ބަލާފިޔާ ދައުލަތުގެ ގާނޫނު ހަދާ މަޖިލިސް އެއީ މަޖިލިސު ޝޫރާ. މަޖިލިސު ޝޫރާއަށް އައުމަށްޓަކާ ނޯވޭ ޢިލްމީ އެއްވެސް މަޤާމެއް. އެހެންވީމަ އެތާގަ ތިބި ގަމާރުންނާ، ތަންދޮރު ނުދަންނަ މީހުންނާ، ފިލްމު ކުޅޭ މީހުންނާ، ލަވަ ކުޅޭ މީހުންނާ، މި އުނގު ވިޔަފާރި ކުރާ މީހުންނާ އައިސް މިތަންތަނަށް ވެރިވެ، އެމީހުންގެ މުސާރަޔަކީ ކޮބާކަން އެމީހުން އަމިއްލައަށް ކަނޑައަޅާ، އެމީހުން ނިކުންނާނީ ކޮންދުވަހު ކޮންއިރަކުކަން އެމީހުން ކަނޑައަޅަން ވީމަ، ދެން އެ ގައުމެއްގެ ހާލަތު މިހެން ވެގެން ދާނެ. އިނގޭތޯ؟ މިއަދު ވިސްނަވާ އިނގޭތޯ، އަޅުގަނޑުމެންގެ މީހެއްގެ އަތުން އެއްވެސް މުދަލަކަށް ގެއްލުމެއް ލިބިއްޖެ، އެމީހަކީ ކުށްވެރި، އެމީހަކަށް އަނިޔާ ލިބި. އެކަމަކު ރައްޔިތުން މަޖިލިސްގެ ތެރޭގަ ހުންނަ ދައުލަތުގެ އަގުބޮޑެތި މުދާތައް، އެ ހުރިހާ ޓީވީތަކެއް ކުރިމަތީގަ، ހުރިހާ ފޯން ކެމެރާތަކެއް ކުރިމަތީގަ ފުނޑާލާ ކުދިކުދި ކޮށްލާއިރުގަ މީ ކުށަކަށް ނުވޭ. މި މީހުންނަކަށް އަދަބެއް ނުލިބޭ. ދެން މި މީހުންނަށް ބިންކޮޅެއްކަން މި މީހުންނަށް ހީވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި މީހުން ހާޒިރުވާން ނުޖެހޭނެ ކަމަށް. މި މީހުންނަކާ މިކަންކަމާ މެދު ސުވާލު ނުކުރޭ. ބަލަ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ޙައްޤު އޮންނާނެ އެހެން ކޮންމެ މައިކެއްގަ، އެހެން ކޮންމެ ކޮމްޕިއުޓަރ ސްކްރީނެއްގަ އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހުން އޭގެ ބަދަލު ލިބިދޭން ޖެހޭނެ. މިއަދު ކަލޭމެން ހަދާ ގާނޫނަކުން އެކަން އެއީ ޢަމަލު ނުކުރެވޭ އެއްޗަކަށް ހަދާފަ އޮތަސް، ކުށަކަށް ނުވިޔަސް، ކުށަށް ވާ ދުވަސް އަންނާނެ. އެ ދުވަހުން ވަރަށް ހިތާމަ ކުރަން ޖެހޭނެ. އެ ދުވަހަކީ ބަދަލުގެ އެހެން ކަމެއް ނުކުރެވޭނެ ދުވަސް. އަދި މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 50 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑު ވަގުތު ގާތްގަނޑަކަށް ހަމަޖެހި ނަމަވެސް ޝޭޚް މައުޟޫޢާ ގުޅޭ ގޮތުން ފަހު ބަހަކަށް ކޮބާތޯ؟ އަދި ކީކޭތޯ ދަންނަވާނެ؟ އެންމެ ފަހު ބަހަކަށް ހަމަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ މި ތިމާގެ މުދަލާ ތިމާގެ ފުރާނަ ލޯމަރާލަން ހުރެ އެފަރާތަކަށް ޤުރުބާން ކުރަން ތިމާ މުސްލިމުން ޖެހޭނީ ކާކަށްތޯ؟ ތިމާގެ ޢަޤީދާ އެކަމެއްގެ މަތީގަ ބިނާކޮށް މީ ނުގުޑާ ފަދަ ޢަޤީދާއެކޭ އަޅުގަނޑުމެން ގޮވަންޖެހެނީ ކޮން ޢަޤީދާއަކަށްތޯ؟ މި ސުވާލު އަޅުގަނޑު ޢާއްމު ރައްޔިތުންނާ ކޮށްލަން ބޭނުން އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ދީން އޭގެ މައްޗަށް ބިނާވެފަވާ ތައުޙީދުގެ މަތީގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބިނާކޮށްދެއްވި ބިންގާގެ މަތީގަ އަޅުގަނޑުމެން ޤާއިމް ކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ ފިކުރާ ޢަޤީދާއަކީ. އަޅުގަނޑުމެން ރުހިގަންނާ ނުރުހިވެސް ތަބާވާން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް. މިއަދު އަޅުގަނޑުމެން އެކަން ހަނދާން ނެތިގެން ދިޔަމަ އަޅުގަނޑުމެން މި ދައްކަމުންދާ ވާހަކަ ސިޔާސީ ވަބާ އަޅުގަނޑުމެންގެ ތެރޭ ފިލާ ނުދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެވަނީ މުޞީބާތަކަށް އަޅުގަނޑުމެންގެ މުދަލާ އަޅުގަނޑުމެންގެ ވަގުތާ އުމުރު އެއަށް ނަގާލެވިގެން ދާ ކަމަކަށް ވެގެން މިދަނީ. ޝޭޚް. އާދެ، އަޅުގަނޑު ހަމަ ޝޭޚުގެ ވާހަކައަށް ތާއީދު ކުރާ ހާލުގަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުން، އަދި އަޅުގަނޑުގެ ދެފަރާތު ތިބި ދެ ބޭފުޅުންނަށް ވެސް ﷲ ގަންދީ ހުވާކޮށްފަ ދަންނަވަމޭ. ﷲ ގަންދީ ހުވާކޮށްފަ ދަންނަވަމޭ. އެތަނެއްގެ މަޖްލިސު ޝޫރާގަ، އެތަނެއްގެ ގާނޫނު ހަދާ މަޖްލިސްގަ، އެތާގަ ތިބި ޖާހިލުން ބަސްކިޔާ ގޮތްނިންމަން ވެއްޖެ ކަމަށް ވާނަމަ، އެތަނެއް ފަސާދަވެ ހަލާކުވެގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. شكرا جزاكم الله خيرا الشيخ عبد السلام بن داود އަދި އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. އާދެ، ނިމިގެން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 50 ވަނަ ޕްރޮގްރާމް. މާޝާﷲ. އާދެ، އަޅުމެންނަށް މިރޭގެ މައުޟޫޢު ސިޔާސީ ވަބާއާ ގުޅޭ ގޮތުން ވަރަށް ތަފާތު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. އިންޝާﷲ އަޅުމެންގެ ޕްރޮގްރާމް ހަމަ މި ފޭރާމުގަ ކުރިއަށް، މުސްތަޤްބަލުވެސް ހަމަ ކުރިއަށް ދާނީ. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10:30ން 10:59އަކަށް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.